డిపిఆరా అంటే డిపిఆర్ అంటే ఎగ్జామ్ కి సంబంధించి మెషినరీ ఏ కాస్ట్ కి ఇవ్వచ్చు అనేది వాళ్ళు ఫైనల్ చేస్తా ఉన్నారు. అంటే మరి ఫుడ్ ప్రాసెసింగ్ మోడల్ స్టేట్ గవర్నమెంట్ స్టేట్ లెవెల్లో స్టేట్ లెవెల్ నుంచి హోటల్లో సర్టిఫికేట్ హోటల్లో సర్టిఫికేట్ మెషిన్ మీద అంతా రిపోర్ట్ చేశారు 50 లాక్ వచ్చింది. ఎంత 35% సబ్సిడీ కదా 35% సో 50 లాక్ 35% పిఎంఎఫ్ సబ్సిడీ ఇస్తారు. రిమైనింగ్ పర్సెంట్ సర్టిఫికేట్ మాక్సిమం 1 crore మేడం. మాక్సిమం 1 crore. చెప్పినట్టు ఇప్పుడు పిఎంఎఫ్ఎంకి పాపం మేడం ఎంత వరకు తీసుకుందాం అనేది సెల్ఫ్ డైరెక్షన్ మేరకు అది ఇప్పుడు డిస్బర్స్మెంట్ జరుగుతున్నాయా ఇదే కానీ మీరు ఎంత పెద్ద అమౌంట్ ఇచ్చినట్టుగా చెప్పారు. అప్డేటింగ్ పెట్టండి.